얘들아, 안녕. 나는 수학의 마법사란다. 오늘은 인간을 행복하게 해줄 비밀은 자연 속에 있다는 놀라운 이야기를 해볼까 해. 수학은 자연의 비밀을 알아내는 학문이야. 이 비밀을 알면 사람들을 행복하게 할 놀라운 것들을 만들 수 있지. 인간은 자연의 한 부분이야. 그래서 인간 행복의 비밀을 자연이 가장 잘 알고 있단다. 예를 들어 어떤 사람이 암에 걸렸다고 해보자. 그건 그 사람에게 큰일이 생긴 거야. 하지만 사람은 자연의 일부이기에 자연에게도 문제가 생긴 거라고 할 수 있단다. 자연은 스스로 문제를 해결할 방법을 이미 가지고 있어. 암을 치료할 물질은 자연 속의 화합물 형태로 존재하고 있단다. 그걸 우리가 찾아내는 게 바로 수학의 마법이야. 그럼 무엇이 사람들을 행복하게 할까? 요즘 사람들은 외로워. 외로움을 달래고 마음을 어루만져줄 무언가가 있다면 얼마나 좋을까? 또 건강하게 오래 살 수 있는 놀라운 무언가가 만들어진다면 얼마나 멋질까? 현대인들은 물질적으로 풍요롭지만 마음은 외롭고 고립되기 쉬워. 그래서 자신을 위로해줄 무언가를 찾고 있지. 스마트폰은 외로움을 달래는 장치이기도 해. 하지만 그것만으로는 부족해. 스마트폰은 사람과 자연을 이어주는 소통의 마법 채널이 되어야 해. 예전엔 책으로 지식을 얻었지. 하지만 이제 책은 교육을 주고받는 다리, 즉 수많은 사람들을 이어주는 소통의 마법 통로가 되어야 해. 특히 수학책이라면 더더욱 그래야 해. 수학책이 사람들과 마음을 나누려면 자연 언어로 써야 하고 전 세계 수학 교육 표준을 따르는 게 중요하단다. 수학은 자연의 비밀을 알아내는 학문이야. 그 비밀을 알아내면 사람들을 행복하게 해줄 무언가를 만들어낼 수 있단다. 사람들은 모두 건강하게 오래 살기를 꿈꾸지. 병의 고통에서 벗어나게 해주는 신약, 질병을 미리 알아내는 예방의학, MRI나 초음파, CT처럼 몸속을 정밀하게 보는 기술들. 이 모든 것들은 인간을 행복하게 해주는 마법 같은 것들이야. 이런 기술들을 첨단 산업기술이라고 부르지. 그 모든 기술의 뿌리에는 언제나 수학이 숨어 있어. 그래서 수학은 모든 첨단 산업의 원천 기술이란다. 한 나라의 수학 실력은 곧 국가 경쟁력이란다. 그들은 자연의 질서와 원리를 이해하고 그 힘을 기술과 삶에 활용한단다. 인간의 행복은 자연의 아름다운 질서에 순응하는 것에서 시작된단다. 수학은 생존을 유지하고 종을 보존하는 비밀을 발견하여 우리의 삶을 더욱 풍요롭고 건강하게 만든단다. 그러니 얘들아, 자연과 가까이 지내렴. 우리의 일상의 모든 부분이 자연의 비밀을 발견하는 실천이 된다면 행복한 삶은 누구에게나 활짝 열려 있을 거야.